ওরে पुष्पा ने पुष्पा ने पुष्पा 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 मेरा बेटा है तो तेरी बेटा हमारे किडनैप पुष्पा पुष्पा किडनैप कर लिबा में बेटा ना मेरे छान ना उठाते बोले दीदी बेटा बेटा बोले वो दाइते वो बेटा बोले बोला इच्छा पुष्पा को पुष्पा पुष्पराज मैं झुकेगा नहीं साला no, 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 no. চাড্ডি পেরেছিস তো চাড্ডি দেয়া পয়সা ও আমি জানি তুই আর চাড্ডি না পেরেছিস না খুব সবাইকে বলিস না লজ্জা লাগলো আর কি না করব না তোরা বলে গেলি পাওয়া আমার বলিস না চাড্ডি করে নে বা আমি কি কই বলবি আমার ও কাটা গো কোন কিসলা পুষ্পা জঙ্গল লাগা ঢুকিলো ঢুকে গেল কি ওরে শালা কাটায় আছে সব দাঁড়িয়ে এই দাঁড়িয়ে যাবে